అధ్యాయం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. కంటిన్యూ చేద్దాము. నిన్న సగం వరకు చూసాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ 12వ అధ్యాయం భక్తి యోగము, దీని యొక్క ప్రాముఖ్యత, భక్తి యోగంలో ఆఖరి అధ్యాయం అని నిన్న చెప్పుకున్నాము. ఇందులో 20 శ్లోకాలు కూడా చాలా ముఖ్య శ్లోకాలు, అన్ని చాలా మందికి కంటతా కూడా వస్తాయి అని కూడా నిన్న చెప్పుకున్నాము. సో అర్జునుడు మొట్టమొదటగా 2 రకాలలో, అంటే భక్తితో పూజించే వాళ్ళు, తర్వాత జ్ఞాన మార్గంలో నిరాకార తత్వంతో పూజించే వాళ్ళు, వీళ్ళలో ఎవరు ఎక్కువ పరిపూర్ణులు అని అడిగినప్పుడు భగవంతుడు ఎప్పుడు కూడా మనస్సును నా మీద స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను సదా ఉపాసన చేసేవారు, అర్చించేవారు యోగ పరిపూర్ణులు. అయితే ఈ ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని కదలని స్థిరమైన ఈ పరతత్వ నిరాకార భావన కూడా ఆరాధించేవారు, వాళ్ళు సమస్త ఇంద్రియాలు నియంత్రించడం ద్వారా అందరి పట్ల సమభావం కలిగి అందరి మంచిని కోరుతూ ఆ రకంగా వాళ్ళు కూడా పరిపూర్ణతను పొందుతారు అని చెప్పారు. కాకపోతే ఈ మార్గము చాలా క్లేశకరమైనది, అంటే కష్టతరమైనది. ఈ రకంగా ప్రోగ్రెస్ అవ్వాలి అంటే చాలా అంత సులభం కాదు అనే విషయాన్ని కూడా చెప్పారు. కానీ ఇద్దరిలోనూ పరిపూర్ణత 2 మార్గాల్లోనూ వస్తుంది. కానీ ఈ మార్గం కష్టతరం. ఏది నిరాకార తత్వం మీద ఆసక్తి ఉంచి ఆ ప్రాక్టీస్ చేసే వాళ్ళకు కొంచెం మార్గం కష్టతరం అవుతుంది అని చెప్తారు. ఆ తర్వాత భగవంతుడు ఇంకా, అంటే కంప్లీట్ గా నా మీద నిరంతరం మనస్సుంచి నన్ను ఆ రకంగా ఉపాసన చేయడం అనే దాని గురించి కొంచెం ఎలాబరేట్ గా మళ్ళీ చెప్పడం జరుగుతుంది. ఏది ఎలా అది అంటే, కార్యకలాపాలన్నిటినీ నాకు అప్పగించి ఆ విచలనం లేకుండా, అంటే అటు ఇటు ఒకరోజు భక్తి ఒకరోజు పోవటం కాకుండా స్థిరమైన భక్తితో అంకిత భావంతో, అంటే అంకిత భావం అంటే ఏంటి, ఏది చేసినా భగవంతుడి కోసం చేస్తున్నాను అనేట కార్యకలాపాలన్నీ నాకు అప్పగి, నువ్వు ఏది చెయ్యి, కర్మనేది చేయడం తప్పదు, ఆ పని చేస్తూ ఆ పని భగవంతుడి కోసం చేస్తున్నాను అనేటటువంటి ఒక మనస్తత్వాన్ని మనం డెవలప్ చేసుకోవాలి అని చెప్తున్నారు. సో ఆ అంకిత భావంతో, ఆ భక్తితో ఏది చేసినా భగవంతుడిని తృప్తిపరచటానికి చేస్తున్నాను. ఒకవేళ అన్ని అర్పించటం అనేది మొదట్లో మనకు ఆ సాధన, ఆ మార్గం, ఆ భావం కష్టమైతే భగవంతుడి తృప్తి కోసం, భగవత్ ప్రీతి అర్థం చేస్తున్నాను, భగవంతుడిని ప్రీతి చెందే విధంగా, ఆయనకు ప్రియమైన విధంగా ఈ పని చేయాలి అనేటటువంటి మనస్తత్వంతో
మనం చేసినట్లయితే ఆటోమేటిక్గా మనకు కూడా ఆ భక్తి ఆయనకు అర్పించి చేయాలి అనేది సాధ్యపడుతుంది. కాబట్టి మనస్సును స్థిరపరచుకుని ఎప్పుడూ నన్ను ధ్యానిస్తూ భక్తి సేవలో నిమగ్నమై ఆరాధించే వారిని నేను శీఘ్రమే మృత్యు సంసార సాగరం నుంచి రక్షించుతాను అని చెప్పారు. సో ఏ పని చేసినా భగవత్ ప్రీత్యర్థం అనుకుంటూ భగవంతుడు ప్రీతి చెందే విధంగా, ఆయనకి నచ్చే విధంగా మనం ఏ పనైనా చేసి అది తద్వారా ఆయనకు అంకితం చేస్తే అది మనం ఈ మార్గంలోకి వెళ్ళటం సాధ్యం అవుతుంది అని కూడా చెప్తున్నారు. అదొక ముఖ్యమైన పాయింట్. అంటే ప్రాక్టికల్ గా మనం ఈ మార్గంలోకి ఎలా వెళ్ళాలి అనుకున్నప్పుడు ప్రతిదానికి ఒక ఎక్సర్సైజ్ లాగా ఈ పని చేయబోతున్నాము, అది భగవంతుడికి నచ్చే రకంగా చేయాలి. చిన్న పనైనా పెద్ద పనైనా అంటే పర్ఫెక్ట్ గా చేయటానికి ప్రయత్నించడం. భగవంతుడికి నచ్చే రకంగా అంటే ఏమిటి? మరి తప్పు పనులు చేసినప్పుడు భగవంతుడికి నచ్చదు. ఒక చిన్న ఎగ్జాంపుల్‌లో కూడా శాస్త్రాలు మనకి మంచేదో చెడేదో చెప్పటానికి బెస్ట్ ఎగ్జాంపుల్ శాస్త్రాలే అని చెప్పి ఒక శ్లోకంలో చెప్తారు. కాబట్టి అర్జున, నువ్వు ఆ శాస్త్ర ప్రకారం, శాస్త్ర ప్రమాణాల ప్రకారం పనిచేయి. సో మనకి కొన్ని బేసిక్ శాస్త్రాలు తెలుసు. ఇది మంచి పని, ఇది చెడ్డ పని, ఒకళ్ళకి హాని కలిగించొద్దు, ఒకళ్ళ దగ్గర నుంచి మరి ఏది 4 అపరాధాలు చేయొద్దు, ఏది దొంగతనం చేయొద్దు, గ్యామ్లింగ్ చేయొద్దు, మరి తప్పు సంబంధాలు పెట్టుకోవద్దు. ఇటువంటివన్నీ నార్మల్ గా మన అందరికీ తెలిసినవే. సో ఈ మార్గంలో ఉంటూ మరి అవతల వాళ్ళని కష్టపెట్టకుండా, ఏది శారీరకంగా గాని మానసికంగా గాని ఒకరిని హర్ట్ చేయకుండా ఉండటం, ఇటువంటివి బేసిక్ థింగ్స్ మనకి కొంతవరకు తెలుసు. సో మనం ప్రాక్టికల్ గా ఏ పని చేసినా అలా భగవత్ ప్రీత్యర్థం మనం ఆ పని చేస్తూ ఉన్నప్పుడు ఆటోమేటిక్ గా భగవంతుడికి సమర్పిస్తున్నాం అనే ఫీలింగ్ కూడా ప్రాక్టీస్ చేయవచ్చు అని ఇక్కడ మనకు అర్థమవుతుంది. సో తర్వాత భగవంతుడు ఇక భక్తి భావంలో రకాలేమిటో చెప్తూ వచ్చారు. అనన్య భక్తి ముందు చెప్పారు. సో ఈ అనన్య భక్తిలో నువ్వు మయ్యేవ మనాధత్స్వ మై బుద్ధిం నివేశయ, నా మీద మనస్సంతా పెట్టు, బుద్ధిని కూడా నా మీద పెట్టు. అంటే మరి ఉదాహరణకు ఇప్పుడు మనం చెప్పుకున్న ఏ పని చేసినా మనస్సు భగవంతుడి మీద, ఇది భగవంతుడికి అనుకుని, బుద్ధి భగవంతుడి మీద అంటే ఇది బుద్ధి ఏది మంచి పన చెడు పన, మనం మంచి చేస్తున్నామా చెడు చేస్తున్నామా అనేది, ఈ పనిని మంచి మార్గంలో చేయాలి, సరి అయిన మార్గంలో పర్ఫెక్ట్ గా చేయాలి, భగవంతుడికి నచ్చే రకంగా చేయాలి అని మనం ఆ రకంగా మైండ్ ని ట్రైన్ చేయటం సాధన, మన ఆ భక్తి భావాన్ని పెంచుకోవటం. సో మనస్సు నా మీద పెట్టి బుద్ధిని కూడా, మరి బుద్ధి కూడా ఈ పర్పస్ కి ఉపయోగించటం, బుద్ధిని కూడా నా మీద పెట్టి ఉన్నట్లయితే నివసిష్యసి మయ్యేవ, ఆ విధంగా నిస్సందేహంగా ఎప్పుడు నాలోనే నివసిస్తారు. అంటే ఏమిటి? ఎప్పుడు మనకు ఆ భగవంతుడు బ్యాక్ ఆఫ్ ద మైండ్ లో మనం ఇది పెట్టుకోగలిగినప్పుడు మరి మనకు ఎప్పుడు కూడా ప్రతి దాంట్లో మనకి భగవంతుడి యొక్క ఆలోచన ఉంటూ ఉంటుంది. కాబట్టి నాలో నివసిస్తారు అన్నమాట. అంటే ఆ భగవంతుడి మీద మనకు ఆసక్తి ఆ రకంగా పెరుగుతుంది. దేని మీద ఆసక్తి ఉంటే దాని మీద కోరిక పెరుగుతుంది అనే ఎగ్జాంపుల్ కూడా మనం చెప్పుకున్న అనేది శ్లోకం కూడా ఉన్నది. కాబట్టి ఈ భౌతిక ప్రపంచపు కోరికల మీద కాకుండా ఇటువంటి ఆలోచనలు పెట్టుకుంటే నిస్సందేహంగా నాలోనే ఎప్పుడు నివసిస్తారు. అది కంప్లీట్ గా స్టేజ్ కి వెళ్ళగలిగినప్పుడు మరి అది అనన్య భక్తి. అంటే ఎల్లవేళలా అనునిత్యము మార్పు లేకుండా ఇలా ఏది చేసినా అది భగవంతుడు అనుకుంటూ చేసినప్పుడు ఫైనల్ గా ఏ స్టేజ్ కి వస్తారు? ఇక వాళ్ళు అకర్త స్టేజ్ కి వెళ్తారు. అంటే వాళ్ళు ఆ స్టేజ్ కి వెళ్ళినప్పుడు ఏ కర్మలు చేయనవసరం లేని స్టేజ్ కి, అంటే ఏ కర్మ చేసినా కూడా అది వాళ్ళకి అంటదు, అది భగవంతుడికి అర్పించి చేస్తున్నారు కాబట్టి అని చెప్పి ఇది అర్థం. అది అనన్య భక్తి స్టేజ్. ఈ అనన్య భక్తి గనక నీకు చేత కాకపోతే, ఇంత భక్తిలోను ఉండలేకపోతే సాధన చెయ్యి అని చెప్పి మళ్ళీ నెక్స్ట్ మార్గం చెప్తున్నారనమాట. భగవంతుడు ఆ స్టేజ్కి రావటానికి చాలా ఆప్షన్స్ ఈ చాప్టర్ లో ఇచ్చారు. అందుకే ఆ భక్తిని పెంచుకోవటానికి ఏం చెయ్యాలి అనే ఆప్షన్స్ ఈ చాప్టర్ లో ఉన్నాయి. కాబట్టి దీనికి భక్తి యోగ అని సూత్రాలు, అన్ని ఫార్ములాస్ ఇచ్చారనమాట. సో ఈ శ్లోకంలో ఫార్ములా ఏమిటంటే సాధన. ఒకవేళ నువ్వు అనన్య భక్తి అంటే హైయెస్ట్ పాయింట్ నుంచి లోయెస్ట్ పాయింట్ కి
ఎక్స్ప్లెయిన్ చేశారు భక్తిలో. అంటే హైయెస్ట్ స్టేజ్ నుంచి లోయెస్ట్ స్టేజ్, లోయెస్ట్ కాకపోయినా లోవర్ స్టేజెస్ ఎలా నీకు అది ఇది టాప్ మోస్ట్. ఇది చేత కాకపోతే సాధన చేయి, ఇది చేత కాకపోతే నెక్స్ట్ చేయి, అది చేత కాకపోతే ఆ నెక్స్ట్ చేయి అంటూ కొన్ని మార్గాలు ఇచ్చారు. సో ఫస్ట్ అనన్య భక్తి అయిపోయింది, ఇప్పుడు సాధన. అది నీకు చేత కాకపోతే నువ్వు సాధన చేయి. అభ్యాస యోగైనా తతో, ఈ అభ్యాస యోగంతో మాం ఇచ్చాప్తుం ధనంజయ, నువ్వు నన్ను పొందాలి అనే కోరికను పెంచుకుంటావు. సో భగవంతుడిని అనన్య భక్తితో ఉండటానికి ఆ కోరికను పెంచుకుంటావు ఈ సాధనలో గనక నువ్వు ఉన్నట్లయితే. ఈ సాధన మార్గాలు ఏం చెప్పుకున్నావు మరి? భగవంతుడి గురించి వినటం, భగవంతుడి గురించి కీర్తన చేయటం, భగవంతుడిని జపించటం, ఈ తర్వాత అందరిలో భగవంతుడిని చూడాలనుకోవటం, భగవత్ సేవ. మరి ఆ రకంగా ఈ ఈ ఈ సాధనతో భగవంతుడి మీద కోరికను పెంచుకోవచ్చు అని నిన్న చూసాము 9th అధ్యాయంలో. ఇక 9th శ్లోకాలు. ఇప్పుడు 10th శ్లోకాలు అభ్యాసయోగేన తతో మాం ఇచ్చాప్తే, ఒకవేళ నువ్వు ఇది చేయలేకపోతే మరి నువ్వు భక్తి యోగంలో కొన్ని విధానాలను నువ్వు అనుసరించు అని చెప్పి చెప్తున్నారు. అంటే భగవంతుడి కోసం పనిచేసే వాళ్ళు భగవతత్వంలో అంటే మెటీరియల్ డిజైర్స్ నుంచి, అంటే టీవీ కొనుక్కోవటం ఇటువంటివి వద్దు అని కాదు, బట్ ఇక అదే ఆసక్తిలో అదే మార్గంలో ఉంటూ మనం ఇక భగవతత్వాన్ని నిర్లక్ష్యం చేస్తే మరి ఇంకా మనం నేర్చుకునేది ఏది కూడా ఉండదు. కాబట్టి మనస్సును కొద్దిగా ఇటు భగవంతుడి వైపు తిప్పటం స్లోగా మనం అభ్యాసం చేస్తూ రావాలి అని ఇక్కడ మనకు అర్థమవుతుంది. కాబట్టి భగవంతుడి వైపు మనస్సును లగ్నం చేయటం ఈ భౌతిక విషయాల నుంచి. సో సాధన భక్తి అయిన తర్వాత నెక్స్ట్ది అభ్యాసం చేయండి అని చెప్పారు. కాబట్టి ఈ అభ్యాసంలో ఇది చదివే వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రేస్ చేస్తారా? దీని భాష్యం ఒకసారి చదువుదాం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. నేను చదివేదా ప్రభుజీ? ఒక్క నిమిషం, నెక్స్ట్ చదువుదు కానీ గిరిజా మాతాజీ హ్యాండ్ రేస్ చేశారు. నెక్స్ట్ మీరు చదువుదురు గాని మాతాజీ. హరే కృష్ణ. గిరిజా మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఈ భాష్యం నుంచి చదవండి మాతాజీ. 9వ శ్లోకం మాతాజీ. భాష్యము. ఈ శ్లోకంలో భక్తి యోగాకు సంబంధించిన 2 విధానములు సూచించబడిన. అందులో మొదటిది దివ్య ప్రేమ ద్వారా దేవాది దేవుడైన శ్రీకృష్ణుని పట్ల నిజమైన ఆసక్తిని వృద్ధి చేసుకొనిన వారికి అన్వయించబడును. రెండవది దివ్యమైన ప్రేమతో దేవాది దేవుని పట్ల ఇంకను ఆసక్తిని పెంపొందించుకొనని వారికి అన్వయించబడును. ఈ 2వ తరగతి వారికి వివిధ రకములు అయిన నియమ నిబంధనలు కలవు. చివరకు శ్రీకృష్ణుని పట్ల ఆసక్తి కలుగు స్థితికి మానవుడు అనగా కృష్ణానురాగ స్థితి ఉద్ధరించబడుట కొరకై వాటిని అనుసరించవచ్చును. భక్తి యోగ అనగా ఇంద్రియములను పవిత్రీకరించుట. ప్రస్తుతము భౌతిక స్థితిలో ఇంద్రియములు ఇంద్రియ భోగములో నెలకొని ఉండుట చేత ఎల్లప్పుడూ అపవిత్రములై ఉండును. కానీ భక్తి యోగాభ్యాసముతో ఈ ఇంద్రియములు పవిత్రములగును. అట్టి పవిత్ర స్థితిలో అవి దేవాది దేవునితో ప్రత్యక్ష సంబంధమును పొందును. ఈ భౌతిక జగత్తులో నేనొక యజమానునకు సేవకునిగా నెలకొని ఉండవచ్చును. నిజమునకు అట్టి యజమానిని నేను నిజమైన ప్రేమతో సేవింపను. కేవలము కొంత ధనమును ఆశించి అతడిని సేవించుదును. అట్లే యజమాని కూడా ప్రేమను కలిగి ఉండడు. అతడు నా నుండి సేవ గ్రహించి కొంత ధనమును చెల్లించును. కనుక ఇక్కడ ప్రేమ అను ప్రశ్నయే ఉదయింపదు. ఏమైనను ఆధ్యాత్మిక జీవితంలో మానవుడు శుద్ధ ప్రేమ స్థితికి ఉద్ధరించబడవలెను.
ప్రస్తుతము ఇంద్రియములతో నిర్వహించబడు భక్తియుక్త సేవాభ్యాసముతోనే అట్టి ప్రేమ ప్రాప్తించును. ప్రస్తుతము ఈ భగవత్ ప్రేమ ప్రతి ఒక్కరి హృదయములలో నిద్రాణమై ఉండును. అది హృదయములో అనేక విధములుగా వ్యక్తం చేయబడుతున్నను అదంతయు భౌతిక సంపర్కముచే కలుషితమై ఉండును. కనుకనే హృదయమును మొదట భౌతిక సంపర్కం నుండి శుద్ధపరచవలను. దానితో నిద్రాణమైన సహజ కృష్ణ ప్రేమ వెంటనే జాగృతము కాగలదు. అదే అనుసరించవలసినట్టి విధానము. భక్తి యోగాలోని సాధన భక్తిని అభ్యసించుట కొరకై మానవుడు నిష్ఠాతుడైన ఆధ్యాత్మికాచార్యుని నిర్దేశములో కొన్ని నియమ నిబంధనలు అనుసరించవలను. భక్తుడు ప్రాతకాలంలోనే నిద్రలేచి స్నానమాచరించుట, మందిరంనకు వెళ్ళి ప్రార్థనలను అర్పించుట, హరే కృష్ణ మహామంత్రమును జపించుట, విగ్రహముల కొరకై పూలను సేకరించుట, వివిధ రకముల భోగ ప్రసాదములను నివేదించి ప్రసాదమును గ్రహించుట వంటి కార్యములను చేయవలెను. ఈ విధముగా అతడు అనుసరించదగు నిబంధనలు అనేకము కలవు. అతడు భగవద్గీత మరియు శ్రీమద్ భాగవతమును శుద్ధ భక్తుల నుండి నిత్యము శ్రవణము చేయవలెను. ఈ విధమైన అభ్యాసము ఎవరినైనాను భగవత్ ప్రేమ సిద్ధికి ఉద్ధరించగలదు. అప్పుడు అతడు నిశ్చయముగా భగవద్ధామముకు చేరుకొనగలడు. ఆధ్యాత్మికాచార్యుని నిర్దేశానుసారము నియమ నిబంధనలతో ఆచరింపబడే భక్తి యోగాభ్యాసము ఎవరినైనాను తప్పక భగవత్ ప్రేమ స్థితికి ఉద్ధరింపగలదు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ మనకి ఏం చెప్తున్నారంటే ప్రతి ఒక్కళ్ళలో కూడా ఈ ఈ భగవత్ ప్రేమ అనేది నిద్రాణమై ఉన్నది. మరి ఆత్మ అనేది అందరిలో ఉన్నది, శుద్ధమైనది, భగవంతుడి యొక్క అంశ. కాబట్టి ఆ ప్రేమ అనేది అందరిలో కూడా ఉన్నది. కానీ ఈ భౌతిక ప్రపంచంతో సంపర్కం పెట్టుకోవటం వల్ల, కనెక్షన్ రావటంతో మనం అందరు కూడా ఈ రకమైన కలుషితం అవటం జరిగింది. కాబట్టి నిద్రాణమై ఉన్న ఆ సహజమైనటువంటి కృష్ణ ప్రేమ మళ్ళీ జాగృతం కాగలదు. ఏ రకంగా అంటే మరి మనం చేసే ఈ సాధన వల్ల. సో ఆ భక్తి మార్గంలో భగవంతుణ్ణి సేవించటం గాని, అందరిలో భగవంతుణ్ణి చూడటం గాని ఈ సేవ మార్గంలో ఉన్నప్పుడు మనకు ఆ ప్రేమ స్థాయికి వెళ్ళవచ్చు అని చెప్తున్నారు. నెక్స్ట్ దాంట్లో అభ్యాసేపి అయితే నెక్స్ట్ ఏమిటి, నిష్కామ కర్మ అన్నది చెప్తున్నారు అనమాట. నెక్స్ట్ ఒకవేళ ఈ సాధన కూడా మనం చేయలేకపోతే నిష్కామ కర్మ చేయండి అని చెప్తున్నారు. సో ఏమిటో ఆ నిష్కామ కర్మ చూద్దాం. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. సో భక్తి యోగ నియమాలను కూడా నువ్వు చాలనిచో అంటే అభ్యసింపలేకపోతే మత్కర్మ పరమో భవ అంటే నా కోసం నువ్వు నా కోసం కర్మ చేయటంలో అంకితుడు అవ్వు. అంటే నా కోసం కర్మ చేయటం ప్రయత్నించు. మదర్థమపి కర్మాణి, నా కోసం నువ్వు కర్మను చేసినట్లయితే కుర్వన్ సిద్ధిం అంటే పరిపూర్ణతను అవాప్స్యసి పొందుతావు. సో నా కోసం కర్మను కుర్వన్ చేస్తున్నట్లయితే నువ్వు సిద్ధిం అవాప్స్యసి అంటే సిద్ధత్వాన్ని పొందుతావు. సో ఈ భక్తి యోగ నియమాలను గనుక నువ్వు అభ్యసించలేకపోతే, ప్రాక్టీస్ చేయలేకపోతే నా కోసం కర్మ చేయటానికి ప్రయత్నించు. సో నా కోసం కర్మ చేయటం ద్వారా నువ్వు పరిపూర్ణ స్థితిని పొందుతావు అని చెప్తున్నారు. సో ఇక్కడ అంటే భగవత్ ప్రీతి అర్థం అన్న మాట మళ్ళీ మనం ఇక్కడ ఉపయోగించవచ్చు. భగవంతుణ్ణి ప్రీతి చెందటానికి మనం ఏ పనైనా భగవత్ ప్రీతి అర్థం అనే మాట గుర్తుంచుకుని కర్మను చేయవచ్చు. సరే, ఇక్కడ నెక్స్ట్ శశికళ మాతాజీ చదువుతారా మాతాజీ? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ సరే చదువు. ఆధ్యాత్మికాచార్య నిర్దేశానుసారము భక్తి యోగలోని నియమ నిబంధనలను అభ్యసించలేకపోయినచో దేవాది దేవుని కొరకు కర్మ చేయుట ద్వారా ఒకరు ఈ పరిపూర్ణ స్థితిని పొందవచ్చును. అకర్మను ఏ విధంగా నిర్వహించవలెనో అట్టి విషయం 11వ అధ్యాయపు 55వ శ్లోకంలో ఇది వరకే వివరించబడినది. మానవుడు కృష్ణ చైతన్య
ప్రచారోద్యమునకు అనుకూలంగా ఉండవలెను. అట్టి కృష్ణ చైతన్య ప్రచారోద్యమంలో నెలకొన్నట్టి అనేక భక్తులకు సహాయ సహకారములను అందించవచ్చు. ఎవరైనాను భక్తి యోగకు సంబంధించిన నియమ నిబంధనలను ప్రత్యక్షంగా అభ్యసించలేకపోయినచో వారట్టి ప్రచార కార్యక్రమములకు తోడ్పడవచ్చును. ప్రపంచంలోని ప్రతి ఒక్క కార్యమునకు కొత్త స్థలము, పెట్టుబడి, వ్యవస్థ, పరిశ్రమలు అనేవి అవసరములు. ఏదేని వ్యాపారములకు స్థలము, పెట్టుబడి, పరిశ్రమ మరియు దాన్ని నడుపుటకు కార్యనిర్వహణ సంస్థ అవసరమైనట్లే శ్రీకృష్ణుని సేవ కొరకు కూడా అవన్నీ అవసరములగును. కానీ ఆ రెండు కర్మలలో భేదమేమనగా భౌతిక స్థితిలో మానవుడు ఇంద్రియ తృప్తి కొరకే కర్మ చేయను. రెండవ స్థితిలో అదే కర్మను శ్రీకృష్ణుని ప్రీతి కొరకై చేయను. అప్పుడు అదే ఆధ్యాత్మిక కర్మ అగును. ఎవరైనాను ధనమును అధికంగా కలిగి ఉన్నచో వారు కృష్ణ చైతన్య ప్రచార కార్యక్రమాల కొరకు కార్యాలయ భవనమును గాని మందిరమును గాని నిర్మింపవచ్చు. లేక కృష్ణ సంబంధ విజ్ఞానమును ముద్రించుటకు తోడ్పడవచ్చు. ఇంకను వివిధ రకములైన కృష్ణపర కర్మలు అనేకములు కలవు. మానవుడు అట్టి కర్మల్లో ఆసక్తుడై ఉండవలేను. ఎవరైనాను తమ కర్మ ఫలమును పూర్తిగా త్యాగం చేయలేకున్నచో దానిలో కొంత శాతమైన కృష్ణ చైతన్య ప్రచారం కొరకు త్యాగం చేయవచ్చును. ఈ విధముగా కృష్ణ చైతన్యోద్యమం ప్రచారం కొరకై చేయు ఈ స్వచ్ఛంద సేవ మానవుని క్రమంగా అత్యున్నతమైన భగవత్ ప్రేమ స్థితికి ఉద్ధరించును. అప్పుడు అతడు పరిపూర్ణుడగును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఈ భగవత్ సేవ నువ్వు ఒకవేళ నా అభ్యాసం కూడా ఆ అనన్య భక్తికి అభ్యాస మార్గంలో నువ్వు అది కూడా చేయలేకపోతే సింపుల్ గా కర్మ చేయి. ఆ కర్మ ఎలాంటి కర్మ అంటే నా కోసం కర్మ చేయటానికి ప్రయత్నించు. సో అన్ని అంటే కేవలం భగవంతుడు ఇది ఏంటంటే మరి లోకంలో చెప్తున్నారు కదా, ఏ పనికైనా ఒక పని చేయాలంటే ఒక కర్మ అనేది జరగాలి అంటే ఒక స్థలం ఉండాలి. ఆ స్థలంలో చేయాలి. ఏ పని అయినా ఒక స్థలంలో చేస్తాం. దానికి ఒక పెట్టుబడి ఉండాలి. సో పెట్టుబడి డబ్బు రూపంలోనే ఉండక్కర్లేదు. పెట్టుబడి అంటే మన యొక్క ప్రయత్నం అవ్వచ్చు, లేదంటే డబ్బు అవ్వచ్చు, లేదంటే ఇంకేదైనా పదార్థం అవ్వచ్చు, ఏదైనా అవ్వచ్చు. కానీ ఏదో పని చేయాలంటే ఏదో ఒక దాంతో మొదలు పెట్టాలి. ఏది లేకపోతే మన శ్రమతో అయినా మొదలు పెట్టాలి. వ్యవస్థ ఒక కమ్యూనిటీ లాంటిది ఉండాలి. ఆ పని ఎందుకు చేస్తున్నాం? ఏదో అవసరం, ఎవరికో అవసరం ఏదో ఉంది కాబట్టి అది ఒక వ్యవస్థ. అలాగే పరిశ్రమ, ఇవన్నీ అక్కడ అవసరాలు ఉన్నాయి పని చెయ్యాలి అంటే. అలాగే వ్యాపారానికి నడపటానికి ఒక వ్యవస్థ అవసరమైనట్లే భగవంతుడి సేవకు కూడా ఇవన్నీ అవసరం. కాబట్టి ఈ రెండు కర్మల్లో అయితే డిఫరెన్స్ ఏమిటి అంటే భగవత్ సేవకి రెగ్యులర్ కర్మకి, మామూలు కర్మేమో మన ఇష్టం, మనని మనం తృప్తిపరుచుకోవటం కోసం చేసేది. వేరే రెండవది ఏంటి అంటే భగవంతుడి ప్రీత్యర్థం చేసేది. అది అక్కడ ముఖ్యమైనటువంటి డిఫరెన్స్. కాబట్టి భగవత్ ప్రీత్యర్థం చేస్తే అది ఆధ్యాత్మిక కర్మ అవుతుంది. సో మనం ఏ నార్మల్ పని చేసినా భగవత్ ప్రీత్యర్థం అనుకుంటూ ఆయనకు నచ్చే విధంగా ఆయనకు సమర్పించి మనం చేసినట్లయితే మనకు ఆ కర్మ కూడా అంటదు, నిష్కామ కర్మలోకి వెళ్తాము. సో అలాగే ఒకవేళ ఎవరికైనా ధనం ఎక్కువగా ఉంటే అది ప్రచారం చేయటానికి చెయ్యొచ్చు, భగవంతుడికి సంబంధించిన కార్యాలలో ఉపయోగించవచ్చు అని కొన్ని ఎగ్జాంపుల్స్ ప్రాక్టికల్ గా చెప్తున్నారు. కానీ బేసిక్ గా మనం గుర్తుంచుకోవాల్సింది ఏ పనైనా ఇలా భగవత్ ప్రీత్యర్థం చేయటానికి ప్రయత్నించాలి. నువ్వు ఇలా అనన్య భక్తి చేయలేకపోతే సాధన చెయ్యి. ఆ సాధనలో కూడా నువ్వు చేయలేకపోతే అంత బాగా, అప్పుడు ఏ పని చేసినా నువ్వు నా కోసం అన్నట్లుగా చెయ్యి. నిష్కామ కర్మ ఇది ఏ పని చేసినా మనం ప్రీతి చెందటానికి, మనం హ్యాపీ అవ్వటానికి కాకుండా భగవంతుని సంతృప్తి పరచటానికి అనేటటువంటి మెంటాలిటీతో చేయటం నేర్చుకో అని చెప్తున్నారు. అది నిష్కామ కర్మ. అది కూడా చేయలేకపోతే నెక్స్ట్ ఏం చెప్తున్నారో చూద్దాం. అది కూడా చేయలేకపోతే సకామ కర్మ చెయ్యి అని చెప్తున్నారు. అంటే ఏమిటో చూద్దాం. అధైతదప్యశక్తోసి కర్తుం అద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురు యథాత్మనః
ఆత్మవాన్. ఒకవేళ నా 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 ప్రీత్యర్థం, నా కోసం నువ్వు కర్మ చేయలేకపోతే భగవంతుడికి అర్పిద్దాము, ఆయన ప్రీత్యర్థం చేద్దాం అనేది కూడా మనకి సాధ్యపడలేదు అనుకోండి, అది కూడా చేయలేకపోతున్నాం అనుకోండి, అప్పుడు ఏం చెప్తున్నారంటే సర్వకర్మ ఫల త్యాగము చెయ్యి, అన్ని కర్మఫలాలను త్యాగం చెయ్యి, ఆత్మస్థితుడు అవటానికి ప్రయత్నించు. సో అంటే అన్ని ఫలితాలను కూడా భగవంతుడికి అర్పించు. నీ కర్మఫలాలు భగవంతుడికి అర్పించు అంటే అక్కడ ఏదైనా పని చేసినప్పుడు దానివల్ల వచ్చే లాభ నష్టాలను వదిలేసేయమని కాదు. దానివల్ల లాభం వస్తే నేనే చేశాననే అహంకారం వద్దు, దానివల్ల నష్టం వస్తే కృంగిపోవద్దు. లాభం వస్తే పొంగిపోవద్దు, నష్టం వస్తే కృంగిపోవద్దు. సమభావంతో ఉండటానికి ప్రయత్నించు. ఆ సమభావాన్ని నువ్వు మనస్ఫూర్తిగా నిజంగా ఎక్స్పీరియన్స్ చేయగలిగితే ఆ సమత్వాన్ని, అప్పుడు నువ్వు కర్మఫలాన్ని త్యాగం చేసినట్లు లెక్క. అంతేకాని వచ్చిన దాన్ని వదులుకోమనట్ల. లాభం ఏదన్నా ఉంటే తీసుకో, నష్టం ఏదన్నా ఉంటే దుఃఖించకుండా ఉండటం నేర్చుకో. సో ఆ సమత్వాన్ని నువ్వు పొందు అని చెప్తున్నారు. అంటే అప్పుడు ఆ కర్మ ఫలాలన్నిటినీ కూడా మనం త్యాగం చేసిన వాళ్ళం అవుతాం. ఏది ఎలా జరిగినా ఇది భగవన్ నిర్ణయం అనే సమత్వంతో ఉండగలగటం, అది గనక మనం ప్రాక్టీస్ చేస్తే అది అప్పుడు మనం కర్మ ఫలాలను త్యాగం చేసిన వాళ్ళం అవుతాం. హరే కృష్ణ. మహాలక్ష్మి మాతాజీ, హరే కృష్ణ. మీరు చదువుతారా మాతాజీ ఇది భాష్యం? చదువుతారు మాతాజీ. చదవండి మాతాజీ. స్క్రీన్ మీద ఉన్నదే చదువుతా మాతాజీ నేను. అలాగే అలాగే మాతాజీ చదవండి. కనిపిస్తోంది కదా మాతాజీ? కనిపిస్తుంది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సాంఘిక కుటుంబ ధర్మ పరిస్థితుల రీత్యా లేదా ఇతర ఆటంకముల కారణముగా మనుజుడు కృష్ణ చైతన్య ప్రచారోద్యమ కార్యములందు సహానుభూతిని చూప సమర్థుడు కాకపోవచ్చు. అట్టి కార్యములలో ప్రత్యక్షముగా పాల్గొన్నచో కుటుంబ సభ్యుల నుండి నిషేధములు లేదా ఇతర కష్టములు సంప్రాప్తించవచ్చు. అటువంటి కష్టము కలిగిన వాడు తన కర్మల ద్వారా పోగైన ధనమును ఏదేని ఒక మంచి కార్యక్రమములకై ఉపయోగించవచ్చునని ఉపదేశించబడింది. అట్టి విధానములు వేదములందును వివరించబడినవి. వివిధములైన యజ్ఞములు మరియు విశేష పుణ్యకార్యములు అనగా పూర్వ కర్మ ఫలములను వినియోగించుటకు వీలు కలిగించేది కొన్ని ముఖ్య కర్మలు, వాటి యందు పెట్టుగలవు. ఆ విధముగా మనుజుడు క్రమముగా జ్ఞానస్థాయిని ఉద్ధరింపబడగలడు. కృష్ణపర కర్మల యందు అభిరుచి లేనివాడు సైతము కొన్ని మార్లు ఏ వైద్యశాలకో లేదా సాంఘిక సంస్థకో తన కష్టార్జితమును దానము చేయుటను మనము గాంచుచుందుము. ఇట్టి దానము కూడా ఇచ్చట సమర్థింపబడినది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ధన్యవాదాలు మాతాజీ. సర్వకర్మ ఫలాలను మనం త్యాగం చేయటం అనే విషయాన్ని ఇక్కడ మళ్ళీ చెప్తున్నారు కొంచెం వివరంగా. సో అట్టి విధానాలు వేదాల్లో కూడా చెప్పారు. అంటే కష్టం కలిగిన వాడు కర్మల ద్వారా తను ప్రోగు చేసిన ధనం ఏదైనా మంచి కార్యానికి ఉపయోగించవచ్చు అని చెప్పి చెప్తున్నారు. అయితే రకరకాల యజ్ఞాలు, పుణ్యకార్యాలు ఇవన్నీ కూడా ఉన్నాయి. ఆ రకంగా మనిషి క్రమంగా జ్ఞాన స్థాయికి వెళ్ళొచ్చు అని చెప్తున్నారు. సో పుణ్యకార్యాలు ఇవన్నీ చేసినట్లయితే క్రమంగా ఆ జ్ఞాన స్థాయికి వెళ్ళొచ్చు. కానీ ఒకవేళ అంటే భగవంతుడికి ఒకవేళ ఏ గుడికి అట్లా ఇవ్వకపోయినా వైద్యశాలకో సాంఘిక సంస్థకో ఏదైనా ఫర్ ఎగ్జాంపుల్ ఏదైనా కాలేజ్కో, స్కూల్కో, పాఠశాలకో లేదా హాస్పిటల్కో ఇవ్వచ్చు. కొంతమంది టెంపుల్కి ఎందుకు ఇది ఇస్తే డైరెక్ట్ గా అది కూడా మంచిదే అని చెప్తున్నారు. సో ఏదైనా మరి భగవత్ ప్రీత్యర్థం అన్నమాట కూడా మనం గుర్తుంచుకుంటే ఇదేది కూడా
అన్ని కూడా మంచి పనులే. కాబట్టి ఎవరికి సహాయం చేసినా మనం అది కృష్ణార్పణం అనే ఉద్దేశంతో చేసినట్లయితే అన్ని కూడా సరి అయినటువంటి పర్పస్ కే చేసిన వాళ్ళం అవుతాము. సో ఆ విషయాన్ని ఇక్కడ మళ్ళీ చెప్తున్నారు. సో కానీ మన లాభం కోసం, మన ప్రీతి కోసం అలా కాకుండా మనల్ని బెనిఫిట్ చేసుకోవటం అనే మనస్తత్వంతో కాకుండా ఆ కర్మ ఫలాలన్నిటినీ కూడా వదిలేసి కృష్ణార్పణం అనుకుంటూ మనం చేసినట్లయితే అది ఇక్కడ పాయింట్ అదనమాట. ఆ భావంతో చెయ్యి. ఒకవేళ నువ్వు సమస్తము నా కోసమే చేయలేకపోతే నిష్కామ కర్మ, నువ్వు కొన్ని పనులు చేసినా కూడా ఆ కర్మ ఫలాలను త్యాగం చేయటం నేర్చుకో. అంటే సమత్వాన్ని పొందటం నేర్చుకో. ఈ దానం చేసినప్పుడు కొంతమంది తిట్టేవాళ్ళు కూడా ఉంటారు మనల్ని. కొంతమంది ఏమో ఈర్ష్యతో ఏదేదో అనేవాళ్ళు ఉంటారు. అప్పుడు మనం కృంగిపోకూడదు. ఒక్క నిమిషం మాతాజీ, కిందది కూడా చదవమంటారా మాతాజీ? సో ఇక్కడ సో అది ఇక్కడ పాయింట్. సో ఏదైనా సరే అన్ని కూడా కాబట్టి సంఘ సేవైన, సమాజ సేవైన, దేశ సేవైన, దేశం కోసం త్యాగం చేయడమైనా అన్ని కూడా ఆమోదమే, అన్ని కరెక్టే. వాటన్నిటి ద్వారా కూడా ఏదో ఒక రోజున ఆ భక్తి మార్గానికి, ఆ యోగ మార్గానికి రాగలుగుతాడు. ఎందుకు? బికాస్ అవన్నీ కూడా మరి ఒక త్యాగంతో చేసేవి కాబట్టి. అంటే తన సొంత బెనిఫిట్ కోసం కాకుండా మనము ఆ సర్వకర్మ ఫలాలను త్యాగం చేస్తున్నాము అనేటటువంటి ఫీలింగ్ తో చేసినప్పుడు అన్ని ఆమోదమే. చివరికి అలాంటి సేవ చేస్తూ కూడా మనం ఆ భక్తి మార్గంలోకి వెళ్ళగలము అని చెప్పి. అంటే భగవంతుడే దివ్య కారణం అనేది తెలియకపోవచ్చు, నమ్మకపోవచ్చు. కానీ మంచి కారణం కోసం ఎవరైనా సరే త్యాగం చేయాలని నిశ్చయించుకుంటే అలాంటి యజ్ఞం ద్వారా కూడా వాళ్ళు భగవంతుడికి సమర్పిస్తున్నట్లు లెక్క. ఎందుకంటే మరి భగవంతుడు అది చివరికి భగవంతుడికి చెందుతుంది. మంచి కార్యం మనకి లాభం కోసం, మన స్వలాభం కోసం చేయకుండా అది అవతల వారికి సహాయం చేయాలి అనే మనస్తత్వంతో ఆ కర్మఫలాలను మనస్ఫూర్తిగా త్యాగం చేయగలిగినప్పుడు అది భగవంతుడికే చెందుతుంది అని చెప్పి దానికి భగవంతుడు అది ఫైనల్ గా కృష్ణుడే దివ్య కారణం అని తెలియకపోయినా కూడా ఆ దివ్య కారణ అవగాహనకి అవన్నీ కూడా కారణం అవుతాయి అని చెప్పి చెప్తున్నారు. సో ఇప్పటి వరకు ఎన్ని చూసాము? 4 చూసాము. ముందు అనన్య భక్తి చూసాము, ఆ తర్వాత సాధనా భక్తి, అది చేత కాకపోతే సాధన చేయమన్నారు. అది కూడా చేత కాకపోతే నిష్కామ కర్మ, అంటే భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ ప్రతి పని చేయమన్నారు. అది కూడా చేత కాకపోతే ఆ సర్వకర్మ ఫలాలను త్యాగం చేయమన్నారు. అంటే మన బెనిఫిట్ కోసం చేస్తున్నాము అనుకోకుండా అది అవతల వాళ్ళ కోసం, అవతల వాళ్ళకి సహాయపడటానికి కర్మ చెయ్యి. ఆ తర్వాత నీ బెనిఫిట్ కోసం కాకుండా చెయ్యాలి కర్మ అని చెప్తున్నారు. సో అది కూడా చేత కాకపోతే శ్రేయో హి జ్ఞానం అభ్యాసాత్, అప్పుడు అది కూడా నీకు చేత కాలేదనుకో, అంటే ఆ కర్మ ఫలాలను వదులుకోలేకపోతున్నావు అనుకో, నాకే కావాలనుకుంటున్నావు అనుకో, అప్పుడు ఇక ధ్యానము జ్ఞానము నీకు మార్గాలు అని చెప్తున్నారు. సో శ్రేయో హి జ్ఞానం అభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫల త్యాగాత్ శాంతిరనంతరం. సో నువ్వు ఆ అభ్యాసం కూడా చేయలేకపోతే, అంటే సర్వకర్మ ఫలాలను నువ్వు త్యాగం చేయలేకపోతే, వదులుకోలేకపోతే, ఆ కర్మ ఫలాలు నేనే ఉంచుకోవాలి అనే భావన నీకు పోకపోతే గనక నువ్వు జ్ఞాన సముపార్జనన్నా చెయ్యి, జ్ఞానం నేర్చుకోవటానికి ప్రయత్నించు, నియుక్తుడు ఇక మొదలుపెట్టు జ్ఞానం నేర్చుకోవటానికి. అంటే శాస్త్రాలు అవి చదువు, ఏది మంచి ఏది చెడు అన్నది తెలుసుకో. అయినప్పటికీ కూడా జ్ఞానం కంటే ధ్యానం, జ్ఞానాధ్యానం విశిష్యతే, జ్ఞానం కంటే కూడా ధ్యానం శ్రేష్టమైనది, మేలైనది.
కానీ ధ్యానాత్ కర్మ ఫల త్యాగం అంటే త్యాగం వలన మనిషి మనశ్శాంతిని పొందగలగటం చేత సర్వకర్మ ఫల త్యాగము ఆ ధ్యానం కంటే కూడా మేలైనది అని చెప్తున్నారు. సో ఇక్కడ కొంచెం కన్ఫ్యూజింగ్ గా ఉండొచ్చు. సో ఇంకొకసారి మీనింగ్ చూద్దాం. ఒకవేళ నువ్వు నిష్కామ కర్మకు సర్వకర్మ ఫలాలను నువ్వు త్యాగం చేయలేకపోయావనుకో, నీకు ఇంకా ఈ కర్మ ఫలాలు నాకు కావాలి అనే ఫీలింగ్ వదలట్లేదు అనుకో నీకు, అప్పుడు నువ్వు జ్ఞానం పెంచుకోవటానికి ప్రయత్నించు. జ్ఞానం పెంచుకోవటం అంటే ఏమిటి? మరి శాస్త్రాలు అవి చదవటము, ఏది మంచి ఏది చెడు అనేది తెలుసుకోవటం, ఇవన్నీ ప్రయత్నించు. కానీ జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమమైనది. ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఉన్నతమైనది. ఎందుకంటే కర్మఫలాలను త్యజించటం అంటే ఇక్కడ భాగవతంలో స్టోరీ చూపిస్తున్నారు. ఆవిడ కర్మఫలం అంటే ఏమిటి? ఆవిడ మరి పళ్ళు అమ్ముకుంటే ఆవిడకి డబ్బులు వస్తాయి, అది ఆవిడ తీసుకోవచ్చు. కానీ ఆవిడ పళ్ళన్నీ కూడా భగవంతుడికి సమర్పించింది, ఏ మాత్రం ఏది ఆశించలేదు. అక్కడ పాయింట్ ఏమిటి? భగవంతుడిని ప్రీత్యర్థం, ఆ భగవంతుడిని ప్రీతిపరచటం, భగవంతుడికి సమర్పించటం, ఆ భక్తి, ఆ ప్రేమ భగవంతుడి మీద ఆవిడ చూపిస్తున్నారు. కాబట్టి ఆవిడ ఏది కూడా ఆవిడ రిటర్న్ ఏమిటి అంటే భగవంతుడి ప్రీత్యర్థం పని చేయటమే ఆవిడకి కావాలి అన్నది ఇక్కడ పాయింట్. సో అది ఆ ధ్యానం కంటే కూడా ఇది ఉత్తమము. సర్వకర్మ ఫల త్యాగము ఉత్తమమైంది. ఎందుకంటే అలా త్యాగం చేసినప్పుడు, త్యజించినప్పుడు కర్మఫలాల్ని మనశ్శాంతి పొందవచ్చు. ఆ ఆనందం, మనం చిన్న సాక్రిఫైస్ అయినా ఎవరి కోసమైనా ఏదైనా చేసామనుకోండి, మనకి ఎంత హ్యాపీగా ఉంటుంది. మనకి లేకపోయినా వాళ్ళకి ఇచ్చాము, వాళ్ళు హ్యాపీగా ఉన్నారు. చిన్నది ఏదైనా, సపోజింగ్ ఏదైనా మన ఫ్రెండ్ మనం షేర్ చేసుకో లంచ్ తీసుకురాలేదు, మనం హాఫ్ లంచ్ వాళ్ళకి ఇచ్చామంటే మనకి ఆ తృప్తి అనేది మిగులుతుంది. అలాగే ఏదైనా అవసరంలో ఉన్న వాళ్ళకి ఏదైనా సహాయం చేసినా సరే ఆ తృప్తి, ఆనందం అనేది అది తప్పనిసరిగా మనకు ఆ అనుభూతి మనకి తెలుస్తుంది. అలాంటి ఆనందం మనం స్వయంగా మన కోసం చేసి మనం పొందిన ఆనందానికి దానికి డిఫరెన్స్ ఉంటుంది. ఆ తృప్తి మన స్వార్థంతో మనమే అనుభవించినప్పుడు సుఖంగా ఉంది, ఆనందంగా ఉంది అనుకుంటాం, కరెక్టే. కానీ ఆ ఆనందానికి మనం కొంచెం అవతల వాళ్ళతో పంచుకుని వాళ్ళకి ఉపయోగపడే విధంగా కొంత పని చేసినప్పుడు మనకు వచ్చే ఆ తృప్తికి తేడా ఉన్నది. కాబట్టి మన స్వార్థంతో చేసినప్పుడు ఆ తృప్తి అనేది ఉండదు, అవతల వాళ్ళు చేసినప్పుడు ఆ తృప్తి ఉంటుంది. అది మనశ్శాంతి. అది మనం ఇంకా హయ్యర్ లెవెల్లో చేసినప్పుడు ఆ మనశ్శాంతి ఉంటుంది. కాబట్టి నువ్వు ఈ సర్వకర్మ ఫలాలను వదులుకోలేకపోతే ఇక జ్ఞానం నేర్చుకోవటం ట్రై చేయి. కానీ జ్ఞానం కంటే కూడా ధ్యానం ఇంకా ఉత్తమమైనది. ధ్యానం కంటే కూడా కర్మఫల త్యాగము ఇంకా ఉత్తమం. ఎందుకంటే ఈ కర్మఫల త్యాగం చేసినప్పుడు మనశ్శాంతి అనేది వస్తుంది అని చెప్తున్నారు. సో ఇది ఏమిటో ఒకసారి మళ్ళీ చూద్దాము క్లియర్ గా భాష్యంలో. లక్ష్మీ గౌరీశ్వరి మాతాజీ మీరు చదువుతారా ఇది? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చదవండి. గడిచిన శ్లోకములందు తెలపబడినట్లు భక్తియుత సేవ రెండు విధములు. విధిపూర్వక నియమములు కలిగిన మార్గము ఒకటి కాగా, దేవదేవుని ఎడ పూర్ణానురాగం కలిగి మార్గము వేరొకటి. కృష్ణ భక్తి భావన అందలి విధి నియమములను వాస్తవముగా పాటింపజాలని వారు జ్ఞాన సముపార్జన చేయుట ఉత్తమము. ఏలయన అట్టి జ్ఞాన సముపార్జన ద్వారా మనుషుడు తన నిజస్థితిని అవగాహన చేసుకొనగలడు. అట్టి జ్ఞానము క్రమముగా ధ్యానముగా వృద్ధి నొందగలదు. ధ్యానము ద్వారా మనుజుడు క్రమానుగతిని భగవానుని అవగతం చేసుకొనగలుగును. ఆత్మయే బ్రహ్మమును ఎరుకను కలిగించి కొన్ని విధానములు కలవు. భక్తియుక్త సేవలో నియమితుడగు సమర్థుడు కాని వానికి అటువంటి ధ్యానము ఉత్తమమైనది. ఒకవేళ మనుజుడు ఆ విధంగా ధ్యానము చేయలేనిచో వేదములందు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులకు విధింపబడిన విద్యుక్త ధర్మములను పాటించవచ్చును. అట్టి వివిధ వర్ణముల ధర్మములు భగవద్గీత యందలి అష్టదశ అధ్యాయమున వివరింపబడినవి. కానీ ఈ అన్ని మార్గములందు మనుషుడు తమ కర్మఫలమును త్యాగము చేయవలసి ఉన్నది. అనగా కర్మఫలమును ఏది అనక మంచి ప్రయోజనముకై వినియోగింపవలసి ఉండును.
సారాంశం ఏమనగా అతి శ్రేష్టమగు గమ్యమైన శ్రీకృష్ణ భగవాను చేరుటకు 2 విధములు కలవు. ఒక విధానము క్రమానుగతి వృద్ధి ద్వారా కాగా, రెండవది ప్రత్యక్ష విధానము. కృష్ణ భక్తి రసభావనలో భక్తి యోగం నొనర్చుట ఆ ప్రత్యక్ష విధానము. ఇతర విధానము మనుజుని కర్మఫల త్యాగమును కూడియుండును. తద్వారా మనుజుడు జ్ఞానస్థితికి అరుదించును. తదుపరి జ్ఞానం నుండి ధ్యాన స్థితికి, ధ్యానము నుండి పరమాత్మ అవగాహన స్థితికి, ఆ పెదప దేవదేవుడైన శ్రీకృష్ణుని అవగాహనకు అతడు రాగలడు. కావున ఈ క్రమ పద్ధతిని గాని ప్రత్యక్ష పద్ధతిని గాని మనుజుడు ఎన్నుకోవచ్చును. ప్రత్యక్ష విధానము సర్వులకు సాధ్యము కాదు కనుక పరోక్ష విధానము సైతము మంచిదే. కానీ అర్జునుడు శ్రీకృష్ణుని ప్రేమాయుక్త భక్తి స్థాయిలో ఇంతకు పూర్వమే నిలిచి ఉన్నందున అతనికి ఈ పరోక్ష విధానము నిర్దేశింపబడలేనిది మనము గ్రహించవలను. అట్టి స్థితిలో అనేటువంటి ఇతరుల కొరకే అట్టి స్థితిలో లేనటువంటి ఇతరులు కొరకే ఆ పరోక్ష విధానము నిర్దేశింపబడినది. త్యాగము, జ్ఞానము, ధ్యానము, పరమాత్మానుభవము, బ్రహ్మానుభవములను కూడిన క్రమ పద్ధతిని వారు తప్పక పాటింపవలను. కానీ భగవద్గీత యందు మాత్రము ప్రత్యక్ష విధానమే నొక్కి చెప్పబడి ఉన్నది కనుక ప్రత్యక్ష విధానమును స్వీకరించి దేవదేవుడైన శ్రీకృష్ణునికి శరణు పొందవలసినదిగా ప్రతి ఒక్కరికి ఉపదేశించబడుచున్నారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఇక్కడ ఏం చెప్తున్నారంటే మరి జ్ఞానం కంటే ధ్యానం మేలు, ధ్యానం కంటే కూడా ఇంతకు ముందు పద్ధతి ఏమిటి, కర్మఫల త్యాగం ఇంకా మేలు, ఎందుకంటే అది చేసినప్పుడు మనశ్శాంతి వస్తుంది అని చెప్పి, త్యాగ శాంతిర్ అనంతరం. సో ఆ కర్మఫల త్యాగం చేస్తే అనంతరం మనకు ఆ శాంతి వస్తుంది అని చెప్పి చెప్తున్నారు. సో ఈ శ్లోకాల్లో చెప్పినట్లు 2 రకాలు భక్తి 2 రకాలుగా ఉన్నది. ఒకటేమో మనం చేయవలసిన పనులు కర్మ మార్గంలో చేయటం ఒకటి, భగవంతుడి పట్ల పూర్ణానురాగం భక్తితో చేసే మార్గం ఇంకొకటి. సో ఈ భక్తి భావంలో ఈ విధి నియమాలు పాటించని వారు ఇక జ్ఞాన సముపార్జన, ఇలా భక్తి భావంలో చేయలేని వారే ఇక జ్ఞానం నేర్చుకోవటం బెటరు, ఉత్తమం అని చెప్తున్నారు. అలాంటి జ్ఞాన సముపార్జన ద్వారా అప్పుడు ఏం జరుగుతుంటే జ్ఞానం వస్తే కొంచెం నిజస్థితి ఏమిటో మనం అర్థం చేసుకోగలం. అలాంటి జ్ఞానంతో క్రమంగా ధ్యానంగా దానిని మార్చుకోవచ్చు అన్నమాట. ఈ జ్ఞానం పొందినట్లయితే, చదువుకుని మనం ఇవన్నీ తెలుసుకున్నట్లయితే స్లోగా ఈ ధ్యానాన్ని ఇంప్రూవ్ చేసుకోవచ్చు. ధ్యానం ద్వారా మనిషి క్రమంగా భగవంతుడిని అర్థం చేసుకోగలుగుతాడు. ఆత్మయే బ్రహ్మ అనేటటువంటి ఎరుక కొంత వస్తుంది. కొన్ని విధానాలు ఉన్నాయి కాబట్టి మన ఆత్మయే బ్రహ్మము అని ఎరుక తెలిపే విధానాలు ఉన్నాయి. సో భక్తిలో నియుక్తుడు అవటానికి ఎవరైతే భక్తిలో సమర్థులు కారో వాళ్ళకి ఇటువంటి ధ్యానం ఉత్తమమైనది. ఇక అది చేయలేకపోతే ఈ ధ్యానం చేయండి స్లోగా, అప్పుడు మీకు ఆత్మయే బ్రహ్మం అనేటటువంటి ఎరుక వస్తుంది. కానీ అది ఎవరికి అంటే ఈ భక్తి సేవలో నియుక్తులు కాలేని వారికి అని చెప్తున్నారు. సో మనిషి ఆ రకంగా ధ్యానం కూడా చేయలేదనుకోండి, అప్పుడు వేదాల్లో బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు వీళ్ళందరికీ కొన్ని విద్యుక్త ధర్మాలు చెప్పారు. అవునా, మొదట్లోనే చూసాం మనం. ఈ ధ్యానం కూడా చేయలేనప్పుడు మరి బ్రాహ్మణులు వాళ్ళ యొక్క డ్యూటీస్, క్షత్రియులు, వైశ్యులు, శూద్రులు అందరికీ కొన్ని విద్యుక్త ధర్మాలు, రెస్పాన్సిబిలిటీస్ ఉన్నాయి. ఆ రెస్పాన్సిబిలిటీస్ ఏమిటో చదువుకుని ఆ ప్రకారంగా మన యొక్క శాస్త్రాలు నిర్దేశించిన ప్రకారంగా మనం ఆ మార్గాన్ని అనుసరించవచ్చు. ఈ మార్గాలన్నిట్లో కూడా మనిషి కర్మఫలాన్ని మన రెస్పాన్సిబిలిటీ ఏమిటో చూసి చేస్తూ కర్మఫలాలను త్యాగం చేయవలెను. అంటే ఈ కర్మఫలం ఏదో ఒకటి మంచి ప్రయోజనం కోసం ఉపయోగించాలి. నా కోసం ఈ కర్మఫలం అనే ఫీలింగ్ వదులుకుని అది అందరికీ ఉపయోగపడటానికి ప్రయత్నించాలి అని చెప్తున్నారు. సో ఏదైనా మనీ వచ్చినా కూడా అందుకే కంప్లీట్ గా మనకు కాదు, దాంట్లో కొంత మన అవసరానికి ఉంచుకుని కొంత అవతల వాళ్ళకి సహాయపడటానికి మనం ప్రయత్నించాలి అని కూడా
చెప్తారు. సో ఇంతకీ సారాంశం ఏమిటి అంటే ఈ భగవంతుని చేరుకోవటానికి 2 రకాలు ఉన్నాయి. ఒకటి ఏంటంటే క్రమంగా మనం ఈ ప్రోగ్రెస్ ద్వారా వృద్ధి చెందుతూ రావచ్చు. ఏది జ్ఞానం ద్వారా, ధ్యానం ద్వారా ఇలా. రెండవది ఏంటంటే డైరెక్ట్ మెథడ్ అంటున్నారు, ప్రత్యక్ష విధానం. అదేమిటి? భక్తి భావంలో భక్తితో ఉండటమే ప్రత్యక్ష విధానం, డైరెక్ట్. ఇతర విధానం వాళ్ళ కర్మఫల త్యాగంతో కలిసి ఉంటుంది. సో ఈ జ్ఞానము, ధ్యానము, కర్మఫల త్యాగము ఇవన్నీ ఒక మార్గం అయితే, ఆ భక్తి మార్గం అనేది ఒక మార్గం. కాబట్టి మనుషుడు ఆ రకంగా ఏదో ఒక మార్గంలో జ్ఞానస్థితికి వస్తాడు. జ్ఞానం నుంచి ధ్యానము, ధ్యానం నుంచి పరమాత్మ అవగాహన స్థితి, ఆ తర్వాత భగవంతుని అర్థం చేసుకోవటం జరుగుతుంది. ఏ మార్గంలో వెళ్ళినా చివరికి ఆ మార్గంలోకి వెళ్తాం. కాబట్టి ఈ క్రమ పద్ధతిని, ప్రత్యక్ష పద్ధతిని మనుషులు ఎన్నుకోవచ్చు. ప్రత్యక్ష పద్ధతి అంటే భక్తి మార్గం, క్రమ పద్ధతి అంటే స్లోగా జ్ఞానం తెచ్చుకుని, జ్ఞానం ద్వారా ధ్యానం తెచ్చుకుని, ధ్యానం ద్వారా కర్మఫల త్యాగం చేసి, ఆ జ్ఞానంతో, ఆ ధ్యానంతో ఆ స్వార్థ బుద్ధిని వదులుకుని కొంతవరకు కర్మఫల త్యాగం చేయగలిగి మనం ఆ రకంగా ఆ భక్తి మార్గంలోకి వెళ్ళవచ్చు అని చెప్తున్నారు. అయితే అర్జునుడికి అది రికమెండ్ చేయలేదు. ఎందుకంటే అర్జునుడికి ఆల్రెడీ భగవంతుడి మీద విపరీతమైన భక్తి ఉన్నది కాబట్టి ఈ జ్ఞానము, ధ్యానము ఈ మార్గాల్లో వెళ్ళవలసిన అవసరం అర్జునుడికి లేదు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అది ఇక్కడ మనం ఆ ఫైనల్ స్టేజ్ లోకి వెళ్ళాలి అంటే ఏమిటి? డైరెక్ట్ అనన్య భక్తి లేకపోతే అనన్య భక్తి తెచ్చుకోవటానికి సాధన, ఆ సాధన చేస్తే అనన్య భక్తి, భగవంతుడికి నా మీద మీకు నా మీద కోరిక పెరుగుతుంది అని చెప్పారు. సాధన కూడా చేయలేకపోతే ఏం చెప్పారు? ఇది అనన్య భక్తి. ఇది సో సారీ, సాధన భక్తి లేకపోతే నిష్కామ కర్మ భక్తి. రైట్. అంటే స్లైడ్ కోసం చూస్తున్నాను. థ్యాంక్స్ మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. సో ఇది అనన్య భక్తి. ఆ తర్వాత ఇది చేయలేకపోతే సాధన భక్తి అన్నారు. ఆ సాధన భక్తితో నన్ను పొందాలనే ఇచ్చ పెరుగుతుందన్నారు. ఆ తర్వాత నిష్కామ కర్మ అంటే అన్ని భగవత్ ప్రీత్యర్థం, ఆయన కోసం, ఆయనకు అర్పించి చేస్తున్నాను అనేటటువంటి మెంటాలిటీ పెంచుకోగలగటం. మరి అది కూడా చేత కాకపోతే కర్మఫలాలను త్యాగం చేయటం అంటే మరి అవతల వాళ్ళకి ఉపయోగపడే పనులు చేయటం, మన స్వార్థం కోసం కాకుండా అది చేయగలగటం. అది కూడా చేయలేకపోతే ఇక అప్పుడు జ్ఞానాన్ని ఆర్జించటం. ఆ జ్ఞానం కంటే కూడా ధ్యానం మంచిది. జ్ఞానాన్ని ఆర్జించి ధ్యానంలోకి వెళ్ళవచ్చు. ఆ ధ్యానం వచ్చినప్పుడు ఆత్మే బ్రహ్మం అనేటటువంటి ఎరుక వచ్చినప్పుడు ఈ అవతల వాళ్ళకి అందరిలోనూ ఉన్నది ఒకే పరమాత్మ అనేటటువంటి భావాన్ని స్థిరపరచుకుని సర్వకర్మ ఫల త్యాగాన్ని చేయగలుగుతాము. అప్పుడు రియల్ మనశ్శాంతి వస్తుంది అని చెప్పి ఈ మార్గాలన్నిటినీ కూడా చెప్పడం జరిగింది. సో నెక్స్ట్ ఏం చెప్పారు అంటే శుద్ధ భక్తులు అనేది ఎవరు, ఎలా ఉంటారు అనే విషయాలు నెక్స్ట్ శ్లోకాలు చూద్దాం. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణా ఏవ చ నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమీ సంతుష్టా సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పితా మనోబుద్ధిర్ యో మద్భక్తా సమే ప్రియః. సో అద్వేష్ట, ఎవరి మీద ద్వేషం లేకపోవటం, సర్వభూతానం ఏ జీవరాశి మీద కూడా ద్వేషం లేకుండా ఉండటం, మైత్ర అందరితోనూ మిత్రుత్వం కలిగి ఉండటం, ద్వేషం లేకుండా మిత్రుత్వంతో ఉండటం, సర్వభూతాలు అంటే అన్ని జీవరాశుల పట్ల కరుణ, జాలితో ఉండాలి. నిర్మమో నిరహంకారం అంటే, నిర్మమో అంటే నేనే యజమాన్ని అనేటటువంటి అహంకారం లేకుండా ఉండటం. నిరహంకార అంటే మిథ్యాహంకారం లేనివాడు. సమదుఃఖ సుఖ క్షమి అంటే సుఖమైన దుఃఖమైన సమానంగా చూసేవాడు. క్షమి అంటే ఓర్పుతో ఉండగలిగిన వాడు, క్షమాగుణం ఉన్నవాడు. సంతుష్టా సతతం ఎల్లప్పుడూ సంతృప్తితో ఉండగలిగిన యోగి యథాత్మ దృఢ నిశ్చయ అంటే ఆత్మ నిగ్రహం ఉన్నవాడు, దృఢమైన నిశ్చయంతో ఉండగలిగిన వాడు. మయ్యర్పిత మనోబుద్ధి, నాకు మనస్సును బుద్ధిని అర్పించి అర్పించినటువంటి యో మద్భక్త, నా యొక్క భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు.
అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ద్వేషం అనేది లేకుండా సర్వజీవులయ్యడ మైత్రిని కలిగి మమత్వము అంటే నాది, నేను, యజమాని అనేటటువంటి ఫీల్, ఇది నాది ఇది నాది, ఆ అటాచ్మెంట్ లేకుండా, మిథ్యాహంకార రహితుడు, నేను నేను అనే అహంకారం లేకుండా, సుఖ దుఃఖాలు రెండిటిలోనూ సమభావం ఉన్నవాడు, క్షమాగుణం ఉన్నవాడు, సదా సంతుష్టుడు, సంతృప్తి ఎలా ఉన్నా అన్నిట్లోనూ అన్ని టైమ్స్ లోనూ సంతృప్తితో ఉండేవాడు, ఆత్మనిగ్రహం కలవాడు, మనోబుద్ధులను మనస్సును బుద్ధిని నాయందు లగ్నం చేసి దృఢ నిశ్చయంతో నా భక్తిలో నియుక్తుడైనటువంటి వాడు, అలాంటి భక్తుడు నాకు అత్యంత ప్రియుడు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. హరే కృష్ణ. ఇది క్లియర్ గానే ఉంది, బట్ సుశీల మాతాజీ మీరు చదువుతారా మాతాజీ? హరే కృష్ణ. చదువుతాను మాతాజీ. చదవండి. హరే కృష్ణ. శ్రీల ప్రభుపాద వారికి జై, భాష్యంకి జై. విశుద్ధ భక్తి యొక్క విషయంకే మరలా అరుదించి శ్రీకృష్ణ భగవానుడు శుద్ధ భక్తిని దివ్య లక్షణములను ఈ 2 శ్లోకాలలో వివరించున్నాడు. శుద్ధ భక్తుడు ఎటువంటి పరిస్థితి యందును ఎన్నడూ కలతనందడు. అతడు ఎవరిని ద్వేషింపడు. అలాగుననే శత్రువు కావాలనియు అతడు తలపడడు. పైగా అతను నా పూర్వ పాపకర్మల కారణముగా ఇతడు నా ఎడ శత్రువుగా వర్తించున్నాడు, కావున ఎదిరించుట కన్నను అనుభవించుటే మేలు అని తలపోయాను. ఈ విషయమే తత్తేను కంపాం సుసమీక్షమాణో భుంజాన ఏవాత్మ కృతం విపాకం అను శ్లోకము ద్వారా శ్రీమద్ భాగవతము 10.14.8 తెలపబడినది. అనగా భక్తుడు కలతకు గురైనప్పుడు లేదా కష్టము సంప్రాప్తించినప్పుడు దానిని తనపై భగవానుడు చూపు కరుణగా భావించును. నా పూర్వపాపం వలన ఇప్పుడు అనుభవించు కష్టము కన్నను అత్యంత దుర్భరమైన కష్టమును నేను అనుభవింపవలసి ఉన్నది. కానీ ఆ భగవానుడు కరుణ చేతనే నేను పొందవలసిన శిక్షను అంతటిని పొందక ఆ శిక్షలో కొద్ది భాగమును మాత్రమే నేను పొందుచున్నాను అని ఆ భక్తుడు తలపోయిను. కనుకనే పలు కష్ట పరిస్థితులు ఎందైనను భక్తుడు సదా శాంతుడును, కలతనందని వాడును, ఓర్పు కలిగిన వాడును అయ్యుండును. అట్టి భక్తుడు తన శత్రువుతో సహా ప్రతివారి ఎడను సదా కరుణను కలిగి ఉండును. నిర్మమ అనగా భక్తుడు దేహమునకు సంబంధించిన బాధలకు, కష్టములకు ఎక్కువ ప్రాధాన్యము నొసగడని భావము. తాను భౌతిక శరీరమును కానినడి విషయమును అతడు సంపూర్ణముగా ఎరిగి ఉండుటయే అందులకు కారణము. దేహాత్మ భావనము లేని కారణమున అతడు నిత్యాహంకారమునకు దూరుడై సుఖదుఖములందు సదా సమభావమును కలిగి ఉండును. అతడు క్షమాగుణమును కలిగి భగవత్కరుణచే ఏది ప్రాప్తించినదో దానితో సంతుష్టుడై ఉండును. కష్టసాధ్యమైన దానిని పొందవలనని తీవ్రముగా ఎత్తింపకుండుటచే సదా అతడు ఆనందమయుడై ఉండును. గురుపదేశములందు లగ్నమై ఉన్నందున అతడు సంపూర్ణ యోగి అనబడును. ఇంద్రియములన్నీయును నిగ్రహింపబడి ఉన్నందున అతడు ధీరుడను మరియు స్థిర నిశ్చయుడును అయి ఉండును. భక్తియుక్త సేవయను స్థిర నిశ్చయము నుండి అతను ఎవ్వరును కదల్చలేనందున ఆ భక్తుడు మిథ్యావాదములచే ప్రభావితుడు కాడు. శ్రీకృష్ణ చైతన్యుడైన భగవాను నడి సంపూర్ణ జ్ఞానమును కలిగి ఉన్న అతనిని ఎవ్వరునూ కలతపరచలేరు. ఈ శుభలక్షణములన్నయూ అతడు తన మనోబుద్ధులను శ్రీకృష్ణ భగవానుని యందు సంపూర్ణముగా స్థిరపరచుటకు సమర్థుని చేయగలవు. వాస్తవమునకు అటువంటి ప్రామాణికమైన భక్తి నిస్సంశయముగా అరుదుగా నుండును. కానీ భక్తి యోగమునందలి నియమములను నిష్ఠగా పాటించడం ద్వారా భక్తుడు అట్టి దివ్యస్థితి యందు నెలకొనగలడు. తనకు అటువంటి భక్తుడు అత్యంత ప్రియుడని శ్రీకృష్ణ భగవానుడు పలుకుచున్నాడు. సంపూర్ణ కృష్ణ భక్తి రసభావనలో వనర్చబడు అతని కర్మలచే ఆ భగవానుడు సదా ప్రియమనందుటియే అందులకు కారణం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఈ శుద్ధ భక్తి లక్షణాలు చూసాము. ఈ లక్షణాలు ఈ 2 శ్లోకాలను వివరించారని
చూసాము ఎలాంటి పరిస్థితిలో కూడా వాళ్ళు కలతనందరు, ఎవరిని ద్వేషించరు, ఎవరు శత్రువులుగా తలంచరు. మరి వాళ్ళు ఎలా ఆలోచిస్తారు, నా పూర్వజన్మ పాప కర్మల కారణంగా వీళ్ళు నా శత్రువుగా ప్రవర్తిస్తున్నారు, కాబట్టి ఎదిరించట కంటే అనుభవించటమే మేలు, ఇది నా యొక్క పూర్వజన్మ పాపం అనుకుంటూ ఆ రకంగా వాళ్ళు ఆలోచిస్తారు అని చెప్పి ఎవరిని కూడా ద్వేషించరు అని చెప్తున్నారు. అలాగే కలతకు గురైనప్పుడు కానీ, కష్టం సంప్రాప్తించినప్పుడు కానీ భగవంతుడి చూపే కరుణ అని వాళ్ళు అన్నిటికీ భగవంతుడిని శరణు వేడటం అనేది వాళ్ళ యొక్క లక్షణం. సో భక్తి అంటే శరణాగత తత్వం, ఏదైనా భగవంతుడి వైపు తిరగటం, అంతా భగవంతుడి యొక్క కృప అనేటటువంటి మెంటాలిటీతో ఉండగలిగినప్పుడు ఏదైనా భగవత్ ప్రసాదం, అది కష్టమైన, నష్టమైన, నిష్ఠూరమైన, మంచి అయినా, ఏదైనా సరే లాభమైనా అన్ని భగవత్ ప్రసాదం అనేటటువంటి ఆ శరణాగత తత్వం వస్తే అది భక్తి అని చెప్తారు. సో ఆ విషయాలన్నీ కూడా ఇక్కడ మళ్ళీ ఆ లక్షణాలు ఏమిటి అన్నది ఇక్కడ మళ్ళీ వివరించడం జరిగిందనమాట. ఇవన్నీ కూడా శుభ లక్షణాలు. అతడు తన మనోబుద్ధులను భగవంతుడి మీద సంపూర్ణంగా స్థిరపరిచి సమర్థుణ్ణి చేస్తాయి. ఈ రకంగా కంప్లీట్ విశ్వాసం, కాన్ఫిడెన్స్, ట్రస్ట్, భక్తి, ఆ విశ్వాసం ఉన్నప్పుడు భగవంతుడి మీద ఏది కూడా మనసును కలతపరచలేదు అని చెప్పి మనం అర్థం చేసుకోవాలి అని ఇక్కడ భాష్యంలో చెప్తున్నారు. సో భక్తి యోగంలో నియమాలు నిష్ఠగా పాటించడం ద్వారా భక్తుడు అలాంటి స్థితికి రాగలడు. అటువంటి భక్తుడు అత్యంత ప్రియుడని భగవంతుడు ఇక్కడ చెప్పారు. కాబట్టి కృష్ణ భక్తిలో చేసేటటువంటి ఆ కర్మలు ఎప్పుడు కూడా భగవంతుణ్ణి ప్రియం చెందటానికి చేయటమే దానికి కారణం అని చెప్పి చెప్తున్నారు. అంటే నేను చేసే ఏ పనైనా భగవంతుణ్ణి తృప్తిపరచాలి, భగవంతుడికి ప్రియం కావాలి అనేటటువంటి ఉద్దేశంతో ఆ భక్తుడు చేయటమే దానికి కారణము అని. సో మరి ఒకరిని ద్వేషించకుండా, మనకి అపకారం చేసిన వాడు కూడా ఇది మన పూర్వజన్మ పాపం అనుకుంటూ ఉండగలిగినప్పుడు మరి ఆ స్థితి అనేది వస్తుంది అని చెప్తున్నారు. యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగైర్ముక్తో సచ మే ప్రియః. సో ఎవ్వరికి కష్టం కలిగించని వాడు, ఎవ్వరి చేత కలతకు గురి కానివాడు, సుఖ దుఃఖాల్లోనూ భయోద్వేగాల్లోనూ సమచిత్తుడిగా ఉండేవాడు అయిన మనిషి నాకు మిక్కిలి ప్రియుడు. సో ఎవరైనా కష్టం కలిగించినా ఆ ఫీలింగ్ లేకుండా, ఏ రకంగా కూడా కలత చెందకుండా ఉండగలిగిన వాడు. ఇంకా కూడా శుద్ధ భక్తుల లక్షణాలను వివరిస్తున్నారనమాట. సుఖ దుఃఖాల్లో, భయంలోనూ, ఉద్వేగంలోనూ సమచిత్తంతో ఉండగలిగిన వాడు, అటువంటి వాడు నాకు మిక్కిలి ప్రియుడు అని చెప్పి చెప్తున్నారు. లక్ష్మీ మాతాజీ హరే కృష్ణ, మీరు చదవండి మాతాజీ. లక్ష్మీ హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. భాష్యం. శ్రీ ప్రభువాదులకి జయ. భాష్యము. భక్తునికి కొన్ని యోగ్యతలు ఇంకనూ వివరించబడుతున్నాయి. అటువంటి భక్తినిచో ఎవరికి కష్టము, ఆందోళన, భయము లేదా అసంతృష్టి కలగదు. భక్తుడు ప్రీతి యొక్కన పట్ల దయ కలిగి ఉంటాడు కనుక ఇతరులకు ఆందోళన కలిగే విధంగా అతడు ప్రవర్తించుడు. అదే సమయంలో ఇతరుల చింతను కలిగిస్తే భక్తుడు కలత చెందడు. భగవత్కరుణ చేతనే అతడు ఎటువంటి బాహ్య కలతల చేత కలత చెందదని విధంగా అభ్యాసం చేసి ఉంటాడు. నిజానికి భక్తుడు సర్వదా కృష్ణ భక్తి భావనలలో నిమగ్నమై భక్తియుత సేవలో నెలకొని ఉంటాడు కనుక అటువంటి భౌతిక పరిస్థితులు అతనిని చలింపచేయలేవు. తన ఇంద్రియ భోగానికి, తన దేహానికి ఏదైనా దొరకగానే లౌకికుడు సాధారణంగా పరమానందము చెందుతాడు. కానీ ఇంద్రియ భోగానికి ఇతరుల దగ్గర ఏదైనా ఉండడము, తన దగ్గర అది లేకపోవడము చూచినప్పుడు అతడు దుఃఖితుడు అవుతాడు, ద్వేష అవుతాడు. శత్రువు నుండి ఏదైనా దాడిని ఊహించినప్పుడు అతడు భయపడతాడు. ఏదైనా కార్యాన్ని విజయవంతంగా చేయలేకపోయినప్పుడు చింతతో కృంగిపోతాడు. ఈ కలతలన్నిటికీ సర్వదా అతీతునిగా ఉండే భక్తుడు శ్రీకృష్ణుడికి అత్యంత ప్రియమైన వాడు.
హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. ఇక్కడ మనకి అదే క్లియర్ గా మళ్ళీ అదే విషయం చెప్తున్నారు. అంటే భౌతిక ప్రపంచంతో కనెక్షన్ తో ఉంటూ ఆ ఫీలింగ్స్ లో ఆ ఇంద్రియ ప్రభావంలో ఉన్నప్పుడు, మన ఇంద్రియ ప్రీతి కోసం చేస్తున్నప్పుడు ఆ మనిషి ఏదైనా లభిస్తేనేమో అత్యంత ఆనందం పొందుతాం, మనకి లాభం వస్తే. లేదంటే దుఃఖం వస్తుంది, అవతల వాళ్ళకుందని అసూయ వస్తుంది, లేదంటే శత్రువు వస్తుంది, ఏదైనా విషయం ఏదైనా అవుతుంది అనుకుంటే భయపడతాము, మరి ఏదైనా పని సక్సెస్ఫుల్ ఫెయిల్ అయిందనుకోండి బాధపడతాము. ఇలాంటి కలతలన్నిటికీ కూడా అతీతులై ఉండే వాళ్ళు మరి నాకు ప్రియులు అని భగవంతుడు చెప్తున్నారు. ఎవరు అతీతులుగా ఉండగలరు అంటే మరి ఇది ఈ భగవంతుడి మీద ఆ విశ్వాసము, భక్తి ఉన్నప్పుడు, ఆ శరణాగత తత్వం ఉన్నప్పుడు, ఏది జరిగినా ఇది భగవంతుడి ప్రసాదమే అనుకునే మెంటాలిటీ ఉన్నప్పుడు ఈ భక్తుడికి ఆ ఫీలింగ్స్, ఆ భయోద్వేగాలు, తర్వాత దేనికి కలత చెందకుండా ఉండగలగటం, సుఖ దుఃఖాల్లో సమానంగా ఉండగలగటం కూడా సాధ్యపడేది ఎప్పుడు అంటే ఆ భక్తి భావం, శరణాగతత్వం ఉన్నప్పుడు. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో సాధారణ కార్యకలాపాలు ఆశ్రయింపని వాడు, అంటే సాధారణ కార్యకలాపాలు అంటే ఇక్కడ భౌతిక ప్రపంచపు లాభ నష్టాలు, మోజులు, వీటిని ఆశ్రయించని వాడు, పవిత్రుడు, సమర్థుడు, ఉదాసీనుడు. ఉదాసీనుడు అంటే ఏ పరిస్థితిలో అయినా సమభావంతో ఉండేవాడు, సంతోషమైన, దుఃఖమైన, ఏదైనా లాభమైన, నష్టమైన సమభావంతో ఉండగలిగిన వాడు ఉదాసీనుడని ఇక్కడ అర్థం. సర్వ వ్యధల నుంచి విముక్తుడైన వాడు, ఏదైనా ఫలితం కోసం తీవ్రమైన కృషి చేయని వాడు, అంటే ఇది కావాలి కావాలంటే అది తప్పని కాదు పని చేయటం, కానీ ఆ పని, ఆ కోరిక కోసం, ఆ తీవ్రమైన కోరిక కోసం శ్రమ పడేవాడు, శ్రమ పడకుండా ఉండేవాడు ఆయన నా భక్తుడు నాకు మిగుల ప్రియుడు అని చెప్తున్నారు ఇక్కడ. సో నెక్స్ట్ ది యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తి మాన్య సమే ప్రియ. సో ఎవరైతే ఉప్పొంగిపోవటం, విపరీతంగా హృష్యం అంటే విపరీతమైన పొంగిపోవటం, నద్వేష్టి దుఃఖించటం, ద్వేషించటం, నశోచతి దుఃఖించటం, నకాంక్షతి కావాలని కోరుకోకుండా ఉండటం, శుభ అశుభ పరిత్యాగి శుభమైనా అశుభమైనా సరే రెండింటినీ త్యాగం చేయగలిగిన వాడు భక్తిమాన్. అటువంటి భక్తుడు యహ్ అతడు, సా అతను నాకు ప్రియుడు అని యహ్ అంటే ఎవరైతే ఇటువంటి భక్తుడు ఉంటాడో, సా అతను మే ప్రియ నాకు ప్రియుడు. సో ఉప్పొంగటం, దుఃఖించటం తెలియని వాడు, శోకించటం, వాంఛించటం తెలియని వాడు, ఎరుగని వాడు, శుభాశుభ అశుభం రెండింటినీ త్యాగం చేసిన వాడు అయిన నా భక్తుడు నాకు మిక్కిలి ప్రియుడు అని అక్కడ చెప్తున్నారు. లక్ష్మీ గౌరీశ్వరి మాతాజీ మీరు చదువుతారా? హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శుద్ధ భక్తుడు చదవండి. శుద్ధ భక్తుడు విషయపరములైన లాభ నష్టములందు హర్ష శోకములను ప్రకటింపడు. పుత్రుని గాని శిష్యుని గాని పొందవలనని ఆతురతను అతడు కలిగి ఉండు. అలాగనే వారిని పొందినందుకు చింతను సైతము కలిగి ఉండడు. తనకు మిగులు ప్రియమైనది కోల్పోయినప్పుడు అతడు శోకింపడు. అదే విధముగా కోరినది పొందినప్పుడు అతడు కలతనందడు. అట్టి భక్తుడు సర్వశుభములకు, అశుభములకు మరియు పాపకార్యములనడి విషయములకు అతీతుడై ఉండును. శ్రీకృష్ణ భగవాన్ని ప్రీత్యర్థం అన్ని రకముల కష్టములకు అతడు వెనుదీయుడు. అతని భక్తి నిర్వహణలో ఏది అయినా అవరోధం కాజాలదు. అట్టి భక్తుడు శ్రీకృష్ణునకు అత్యంత ప్రియతముడు. హరే కృష్ణ మాతాజీ. మాతాజీ ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అది ఇక్కడ మనకు సేమ్ థింగే మనకి ఇంకా కొంచెం క్లియర్ గా ఈ భాష్యంలో ఎక్స్ప్లెయిన్ చేశారు. సో ఈ ఆతృత అనేది ఉండదు. పుత్రుని గాని శిష్యుని గాని పొందాలని గాని, లాభ నష్టాలు కావాలని గాని, లేదంటే ఏదైనా పొందాలనే చింత, తీవ్రమైన కోరిక, అదేమి ఏదైనా పోయినా దుఃఖించరు.
అని చెప్పి చెప్తున్నారు. సో అన్ని కూడా భగవత్ ప్రీత్యర్థం అన్ని రకాల కష్టములకు వాళ్ళు వెనుతీయరు అని చెప్పి భక్తి నిర్వహణలో ఏదైనా అవరోధం కూడా వాళ్ళకి ఏది కూడా అడ్డు రాదు. కష్టమైన, నిష్ఠూరమైన, దుఃఖమైన, సుఖమైన ఈ భక్తి మార్గంలో ఉన్న వాళ్ళకు అవేవి కూడా అడ్డం కాదు. అలాంటి భక్తుడు నాకు ప్రియుడు అన్నది భాష్యంలో వివరించారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంజ్ఞ వివర్జితః తుల్య నిందా స్తుతిర్మౌని సంతుష్టో येन కేనచిత్ అనికేత స్థిరమతిర్భక్తిమాన్ మే ప్రియో నరః. సో శత్రుమిత్రుల యందు సమభావం ఉన్నవాడు, సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో, అలాగే మానమైన అవమానమైన, గౌరవమైన అవమానమైన, శీతోష్ణ సుఖమైన వేడైన చలైన, సుఖమైన దుఃఖమైన, సమసంగ వివర్జిత అంటే సమానంగా సమబుద్ధి కలిగిన వాడు వీటన్నిటిలోను. సంఘ వివర్జిత అంటే సర్వ సహచర్యాలకు దూరమై ఉండటం. అంటే అందరికీ దూరంగా అంటే ఇక్కడ అర్థం ఏమిటి అంటే అటాచ్మెంట్స్ కి దూరంగా అని చెప్పుకోలేవు. అంటే అందరికి దూరంగా వెళ్ళిపోమని కాదు, మనం నలుగురిలో ఉంటూ కూడా ఆ డిటాచ్మెంట్ డెవలప్ చేసుకోవటం అన్నమాట. మానసికంగా దూరంగా ఉండటం అటాచ్మెంట్స్ కి అని అర్థము. ఆ తర్వాత మరి తుల్య నిందాస్తుతి అంటే నిందైన స్తుతి అయిన తుల్య సమానంగా చూసేవాడు. మౌని అంటే మౌనంగా ఉండగలిగిన వాడు. మౌనం అంటే మాట్లాడకుండా ఉండటమే కాదు, మనస్సును మౌనం చేసుకోవటం ఎక్కువ ఇంపార్టెంట్. ఎందుకంటే మన మనస్సే అన్ని ఆలోచనలకు, అన్ని భావాలకు, అన్ని ఫీలింగ్స్ కి కారణం. కాబట్టి ఆ మైండ్ ని సైలెన్స్ చేయాలి. ఆ మైండ్ సైలెన్స్ చేయటానికి మైండ్ మనకి శత్రువు అవ్వచ్చు, మిత్రుడు అవ్వచ్చు అని చూసాం మనం. ఆ మైండ్ ని మనం ఫ్రెండ్ చేసుకుని దాన్ని కామ్ డౌన్ చేసినప్పుడే మనకు ఈ భక్తి అనేది, ఈ శరణాగతత్వం అనేది డెవలప్ అవ్వగలదు. అన్నెసెసరీ థాట్సే కాదు, వీలైనంత క్వైట్ చేస్తే మైండ్ ని మనకి ఈ ఆనందం, ఈ భక్తి, ఈ తత్వం అనేది అర్థమవుతుంది. సో ఆ మౌనం నాట్ ఓన్లీ ఫిజికల్ మౌనం బట్ మెంటల్ మౌనం. సంతుష్ట తృప్తిగా ఉండేవాడు, ఏ పరిస్థితిలో అయినా తృప్తిగా సంతోషంగా ఉండేవాడు. ఏనకైనా దేని చేత అయినా సరే తృప్తి పొందేవాడు, అంటే ఎటువంటి పరిస్థితుల్లో అయినా తృప్తితో ఉండేవాడు. అనికేత అంటే సరైన నివాసం లేనివాడు, ఏది లేకపోయినా కూడా స్థిరమతి స్థిరమైన బుద్ధి ఉన్నవాడు. అటువంటి భక్తుడు నాకు ప్రియుడు. సో శత్రుమిత్రుల పట్ల సమభావం ఉన్నవాడు, మానావమానాలందు, శీతోష్ణాలందు, సుఖ దుఃఖాలందు, నిందాస్తుతులందు సమబుద్ధి ఉన్నవాడు, అసంగత్సం నుంచి సదా విడవడి ఉండువాడు అంటే అటాచ్మెంట్స్ నుంచి విడవడి ఉండగలిగిన వాడు, ఎప్పుడు మౌనంగా ఉండేవాడు, దేని చేతైనా సరే సంతృప్తి పడేవాడు, ఏ నివాసమైనా సరే హ్యాపీగా ఉండేవాడు. అంటే ప్యాలెస్ లో ఉన్న ఒకటే, చిన్న ఇంట్లో ఉన్న ఒకటే. జ్ఞానం నందు ఇలాంటి జ్ఞానంలో స్థితుడైన వాడు నా భక్తి సేవలో ఉన్న నా భక్తుడు నాకు అత్యంత ప్రియుడు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఏతు ధర్మామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియా. ఎవరైతే ఈ ధర్మామృతాన్ని, ఈ ధర్మం అనేటటువంటి అమృతాన్ని ఈ యథోక్తం ఈ రకంగా చెప్పబడినట్లు ఉపాసన చేస్తారో, శ్రద్ధదాన శ్రద్ధతో మత్పరమ నాకు అర్పించి, అంటే నన్ను భగవంతుడిగా సర్వస్వంగా భావించి, భక్తాస్తే అటువంటి భక్తులు వాళ్ళు అతీవ అంటే చాలా మిక్కిలి అని, మే నాకు ప్రియులు. సో నన్నే పరమగమ్యంగా చేసుకుని ఈ భక్తి మార్గం అనేటటువంటి ఈ అమృత పదాన్ని ఎవరైతే అనుసరిస్తారో, సో ఈ భక్తి మార్గం ధర్మామృతం, ధర్మం అనేది అమృతం అని చెప్పి చెప్తున్నారు. అంటే ఈ భక్తి మార్గాన్ని, ఈ ధర్మం అనేటటువంటి అమృత తుల్యమైన ఈ భక్తి యోగాన్ని ఎవరైతే నన్నే పరమగమ్యంగా చేసుకుని అనుసరిస్తారో, అత్యంత శ్రద్ధతో దీనిలో నియుక్తులై ఉంటారో, సంపూర్ణంగా అంటే కంప్లీట్ గా ఇందులో ఎంగేజ్ అయి ఉంటారో, వారు నాకు అత్యంత ప్రియులు
అని చెప్పి చెప్తున్నారు. సో 2వ శ్లోకంలో చెప్పారు కదా, మయ్యావేశ్య మనోయేమాం అంటే మనస్సు నాయందే లగ్నం చేసి, మళ్ళీ చివరి శ్లోకంలో ఉన్నారు ఏతు ధర్మామృతం ఇదం, ఈ నిత్య సేవా ధర్మం, ఈ భక్తి మార్గం భగవంతుడు తనని చేరుకోవటానికి ఈ దివ్య పద్ధతులను వివరించారు ఈ భక్తి యోగంలో. సో ఈ భక్తి మార్గం భగవంతుడికి అత్యంత ప్రియం అని చెప్పి భాష్యంలో చెప్తున్నాము. వానిలో నియుక్తులైన మనుషులను ఆయన తప్పకుండా ప్రేమతో అనుగ్రహిస్తారు. నిరాకార బ్రహ్మంలో నిముక్తులైనా కూడా పరిపూర్ణులు అవుతారు, అయితే వాళ్ళకది కష్టతరమైన మార్గము అని చెప్తున్నారు. సత్సంగత్వం ద్వారా మనిషి శుభ భక్తి యోగాన్ని ఇంప్రూవ్ చేసుకుని తద్వారా ఆధ్యాత్మిక గురువుని స్వీకరించి ఆయన దగ్గర నుండి శ్రవణం కీర్తనం చేస్తూ అలా ప్రారంభించి శ్రద్ధ అనురాగం భక్తి భావాలతో భక్తి యోగంలో ఈ నిబంధనలన్నీ కూడా పాటిస్తూ భగవంతుడి సేవలో నియుక్తుడు కాగలడు అని చెప్పి ఈ చాప్టర్ లో మనం చూసాం. సో ఈ ప్రాక్టీసెస్ అన్ని చేస్తూ ఉంటే ఆ రకంగా భక్తిలో మనం నియుక్తులం కావచ్చు. ఈ అధ్యాయంలో ఉపదేశించబడింది కాబట్టి భక్తి యోగం ఒక్కటే ఆత్మానుభవానికి ఏకైక మార్గం అని చెప్పి భాష్యంలో చెప్తున్నారు. ఈ అధ్యాయంలో చెప్పినట్లు పరతత్వ నిరాకార భావం అనేది సరే ఆత్మానుభూతి కోసం శరణం పొందటం వరకు ఉచితమైనది. భక్తులతో సాహచర్యం పొందటానికి అవకాశం కలిగినంత వరకు మాత్రమే నిరాకార భావం లాభదాయకం కాగలదు. సో ఈ మధ్యలో 6 అధ్యాయాల్లో వర్ణింపబడిన రీతిలో భక్తి సేవ మిక్కిలి అనుకూలమైనది. ఎవరైనా కృష్ణ భక్తి సేవలో ప్రత్యక్షంగా నియుక్తులైతే ఇది చాలా అదృష్టం. అది గనక పెంచుకుంటే ఆ భక్తి భావం ఆత్మానుభవంలో క్రమంగా ఒక మెట్టు నుంచి ఇంకో మెట్టుకి పురోగమించిన అవసరం లేదు. సో ఈ నిరాకార తత్వంలో ఉన్నప్పుడు ఆత్మ అనాత్మ విచక్షణ తెలుసుకోవటం, ఫలాసక్తి రహితంగా కర్మ చేయాలి అంటే కర్మ ఫలాలను త్యాగం చేయాలి, ధ్యానించాలి, జ్ఞానాన్ని ఆర్జించాలి, ఇవన్నీ చూసాం కదా. జ్ఞానము తర్వాత ధ్యానము తద్వారా కర్మఫల త్యాగానికి వెళ్ళవచ్చని. కాబట్టి ఈ స్టేజెస్ అన్ని చేయాలి ఆ తత్వంలో ఉన్నప్పుడు. కానీ భక్తి భావం పెంచుకోగలిగితే అది డైరెక్ట్ మార్గము అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. ఇంతటితో ఈ భక్తి యోగాన్ని కంప్లీట్ చేశాము. కొంచెం కాలాతీతమైంది, క్షమించాలి. బట్ ఇంకేదైనా క్వశ్చన్స్ లేకపోతే మరి ఇది క్లోజ్ చేద్దాం ఈరోజు చాప్టర్. హరే కృష్ణ అందరికి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే ధన్యవాదాలు. కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. మాతాజీ. మాతాజీ మీరు చెప్పేటప్పుడు ప్రతిరార్థం చక్క క్విజ్ దాంట్లో కూడా మేము క్లుప్తంగా రాయటానికి కూడా ఉపయోగపడుతుంది మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. క్లాస్ వచ్చినందుకు అందరికీ ధన్యవాదాలు. నెక్స్ట్ చాప్టర్ 13th చాప్టర్ నెక్స్ట్ వీక్ చూద్దురు కానీ. హరే కృష్ణ అందరికీ ధన్యవాదాలు. శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. శ్రీదేవి మాతాజీ ధన్యవాదాలు. మీరు ఇచ్చారు మాతాజీ, మాకు చాలా చాలా ధన్యవాదాలు. ఎంత చక్కగా హరే కృష్ణ. చెప్తున్నందుకు చాలా చాలా మీరు అంత ధన్యవాదాలు. చక్కగా చెప్తుంటే మేము ఆలకించడానికి ఏమండి మాతాజీ, చాలా దేనిగా చెప్పారు. మేము అలా కూర్చొని ఆలకిస్తున్నాం మాతాజీ. హరే కృష్ణ. చాలా సంతోషం మాతాజీ. హరే కృష్ణ చాలా మాతాజీ.